দেখেন প্রবাসে তো অনেকেই আসে বা গাড়ি ড্রাইভিং বিষয় বা মনে করেন বড় গাড়ির কাজে যারা আসতে চান বাংলাদেশ থেকে, দেখেন এরা এখানেই পাকশাক করে বা খায়। তো এই যে দেখেন चा बनाচ্ছে। बंधु भाई क्या हाल है? और अल्हम्दुलिल्लाह ठीक है। आप कैसे हैं भाई साहब? खान साहब हमारा हमारा बांग्लादेश पहले तो एक ही था ना, पाकिस्तान बांग्लादेश एक ही था। हमारे भाई है भाई, हम अभी भी भाई हैं। देखो नहीं है आता है बड़ा गाड़ी का विसा में कैसे खाना बनाता है। देखो इधर गाड़ी खड़ा करके দেখেন আমরা যারা মানে বাইরে বড় গাড়ির ডিউটিতে আসতে চাই তারা কিন্তু খাওয়া দাওয়ার এভাবে পাকে, এই যে চুলা, এই যে ये बताओ कि अभी नो एंट्री है गाड़ी में, ममनू है बड़ा गाड़ी शहर की तरफ। मालूम है वो बात नहीं है, लेकिन इधर आके कैसे काम करना है आदमी को वो पता चलना चाहिए। बाहर में तो हर आदमी आता है, लेकिन काम करने का तरीका तो पता नहीं होता है ना। नहीं है, मुश्किल है। तरीका तो होता है। देखो खाना बना रहा है, खाना तो बना रहा है, चाय बना बनाएगा, रहा है। थोड़ा चाय बनाएगा, फिर बाद में खाना बनाएगा। वो तो सही है, एक ही बनाना है, कुछ भी बना रहा है। तो और सुनाओ बंधु भाई? আলহামদুলিল্লাহ ঠিকঠাক। আপকে সাই ঠিক আছে? अल्हम्दुलिल्लाह, अल्लाह ताला এই জন্য আসলাম, ভাইদের সাথে পরিচিত হচ্ছি বা কথা বলতেছি। দেখেন ওনারা গাড়ি পার্কিং করে দুইটা একসাথে এখানে চা বানাচ্ছে। তো চা বানায়, চা খাবে। তো যারা যারা চা খাবে চলে আসেন। দূরপ্রবাসে তো আসলে অনেক সুখ। মানুষ মনে করে এই যে পাথরের দেশ, এই যে পুরা পাথর, পাথর ছাড়া আর কিছুই নাই। আসার আগে ভাইবে চিন্তা আসবেন, এখনও 45 ডিগ্রি তাপমাত্রা পড়তেছে। তো অলওয়েজ অনেক গরম। তো ওনাদেরকে দেখে আমি আসলাম একটু দেখতে, কথা বলতে। দেখেন প্রবাসে এই যে একটু চা খেতে হলে এখানে বানাই খেতে হয়। তারপরে দেখেন সব সামান আছে, তেল আছে, মই মশলা সব আছে। খাওয়া দেখেন, খাওয়ার পানি এখানে রাখে। তো এই যে চুরি কাটার জন্য और साथ बताओ जो ड्रम पानी का দেখেন এখানে আপনার খাওয়ার পানি থাকে। যারা দেখেন তাদের জন্য साथ लगे हुए। ও এখানে মানে মাছ মুরগি রাখার জন্য ব্যবস্থা আছে। এই যে সাদা এটা, এখানে মাছ মুরগি রাখনে के लिए इधर कुछ रख सकता है गाड़ी में चला जाए সিস্টেমে। তো সব কিছু সিস্টেম আছে। যা হোক বড় গাড়ির ডিউটি কষ্ট আছে। তো যাক भाई सबके लिए बोलते बाहर से बांग्लादेश से बहुत आदमी आना चाहिए था बड़ा गाड़ी का ड्यूटी में, इसीलिए बहुत आदमी बोलता है आई लव यू बांग्ला। हाँ लव यू बांग्ला, लव यू। দেখেন আসলে খুব ভালো মানুষ ওনারা। बंगला है। ওনারা দিল থেকে বলতেছে, আসলে দিল থেকে বাংলাদেশকে পছন্দ করে। তো যা হোক সবসময় আসলে আমাদেরকে বাংলাদেশ পাকিস্তান সাপোর্ট করে, এটাই সবসময় আমরা দেখে আসছি, এখন দেখতেছিও প্রবাসে আসার পরেও। আমরা बाहर में जितना टाइम देखा कोई भी बंगाली परेशान में होता है तो पाकिस्तानी आके मदद करता है। मैं बहुत सारा देखा, लेकिन দেখেন আমরা সব জায়গায় আসলে তাদের সাথে মিলে जुले থাকতে পারি। তো সবাই দোয়া করবেন সবার জন্য, যেহেতু আল্লাহ তাআলা ভালো রাখে, সুস্থ রাখে, किधर भी कुछ परेशान के लिए मुक्त रखे, वो नहीं होना चाहिए कुछ परेशान। आप लोग दुआ करिए। अस्सलाम वालेकुम रहमतुल्लाह। अस्सलाम वालेकुम।